สาวนาง อย่าว่าได้ไปตั๋วตู้พาย เพราะว่าหย่าคนไทยแล้วไปติดต่อกับคนไทยเต็มที่แล้วตู้พายนี่ เพราะว่าอันนั้นตอนผู้บ่าวคนลาวก็ขี้ตั๋วนะตอนนี้หั่น เบิด ผู้บ่าวคนไทย มีแต่คนตั๋ว วัยรุ่นแล้วเขาตั๋วนั่นน่ะ ตั๋วนะ เอาผู้เฒ่าใคร ย่านว่าเจ้าสิไปตั๋วตู้พาย ไปว่ายั่วตู้พายให้มัก ไปว่าไปหาลมผู้สาวไทย อันคนไทย ผู้บ่าวคนไทยเต็มที่แล้วบาดนี้ แค้นอีกแล้วตู้พายนี่ เนาะ เออ ตั๋วบ่ บ่ได้ตั๋ว จังหวะ คันเว้าเว้าอีหลีแล้วก็ตู้พายเลย ตู้พายกำลังอยู่เดี๋ยวนี้นะ หาคู่เขาก็ให้รออยู่เดี๋ยวนี้ พ่อใหญ่นี่อยากย่านสาวนา ฮะ ย่านบ่ บ่ได้ย่านแหละครับ ย่าน ย่านสาวนางเอาและย่านสาวนางบ่เอา ย่านเราบ่เอา ย่านเราเอาดอก สาวนาง เราย่านเราเจ้าบ่เอานี่นะ เอาเขาพ่อใหญ่ คันมาขอเนาะ ไปขอเนาะ โอ้ ย่านเราบ่เอาแม่นบ่ สาวนางเอาแล้วล่ะ สาวนางคือว่าแล้วสาวนางก็มีลูก โพดบ่น่ะ คือว่าโพด ขอเนาะ เออ ตามที่เขาประเพณีเนาะ แม่น ธรรมดา บ่แพง คันบ่มีก็เว้ากันก่อนเนาะ เออ คันบ่มีแล้วเว้ากันก่อนแม่นบ่ อย่าเบิ่งดู อันนี้เราก็มักโต คันพ่อใหญ่บ่มีเจ้าสิซอยอยู่ขึ้นบ่ ซอยคือกันเนาะ เออ คันว่าพ่อใหญ่มัก คันมัก คันใจตรงกันเนาะ เออ คักแล้ว โอ้ พังเว้าเนี่ยสุดยอดเลยตู้นาง สุดยอด ฟังบัดนี้แหละ อยากได้เถ้าแก่จีนพุ้น โอ้ เดี๋ยวสาวนางนี่แล้ว คันบ่ได้นะ บ่ได้อันนั้นลุงพอได้จักได้แท้ เถ้าแก่จีนเนาะ บ่ 50-60 ก็บ่ติอีกแล้วแม่นบ่ บ่ตินะ อ๋อ ยัง โอ้ย สาวนางท่านบ่มี มันก็บ่ได้คือกัน เฮ็ดจั่งใดเด้อบาดนี้เด้ ตู้เอ้ย ฟังดูสาวนางเว้าใส่นี่ 50-60 ก็บ่ติบาดนี้ ติก็รอบัดนี้แหละ พักบัดนี้แหละ 60 กำลังรอ สิคุยต่างหากดอก สิคุยต่างหากแม่นบ่ เราสิเอาเบอร์แล้วว่ะ สิเอาเบอร์ สาวนางสิให้ดอกเบอร์บ่ ยังบ่ได้เบอร์บ่เดี๋ยวนี้ฮะ ยังได้ ป้า ทำได้สิให้สาวนาง อ๋อ เขาให้ เขา สิ้นเดือนนี่บ่ บ่ มื้อนี้คันเราสิเอาสิให้มื้อนี้แหละ โอ้ แสดงว่ามื้อนี้สิแจกเบอร์พิเศษเด้อมื้อนี้เนาะ อ๋อ สาวนางสิแจกในเฟซเด้อ จดไปจังจดไป อ๋อ พอดียังจะฝนตกพาลงอยู่หน่อยนี่ โอ้ย สิตกไปใส่บ่ พอมีกำลังใจเฮ็ดแนวใดนี่ ผู้ใหญ่ให้เบอร์ลูกผู้ชายให้เบอร์ ขนาดทุกคนเลยบ่ได้ให้ง่ายๆได้สาวนางเลย เขาอาจจะว่านบจนมันยังบ่ให้ โอ้ สาวนางนี่บ่ให้ไผแม่นบ่ แม่น โอ้ย เราบ่ได้ให้ ป้าโธ่ ขนาด โอ้ ว่าเลย ขนาดตู้ก้อนยังบ่ให้แล้ว บ่ตู้พายพัดให้บาดนี่ ป้าโธ่ มาบ่มาสาวนาง นี่ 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 สิบอกใน อ่านได้ อ่านให้แน่สาวนาง อ่านได้บ่ 9 เออ 3 3 0 5 6 นับเร็วเตาครับ 6 1 1 4 3 หมดแล้ว โอ้ จดให้ถึกเด้อ เบอร์ผู้ชายไปถึก เบอร์ตำรวจจะไปโทร 93 โทรไปเพิ่นตำรวจรับมาดิ อ่านใหม่หนู อ่านใหม่หนู สาวนาง ถืกบ่กับ บ่ขออ่าน เออ ให้ตู้พายอ่านดู 93056 ถืก นี่ นี่ ถืกบ่ บ่าวอยากได้ก็เอาได้นี่ สาวนางสิแจกเบอร์ให้เนาะ ผู้ใดสนใจหรือว่าแจกเฟซให้ 14 เฟซกับสาวนางตัวน้อยเนาะ แจกเบอร์ให้อีก โอ้ คิด ให้ทั้งเบอร์ให้ทั้งเฟซ แม่น คิดว่าได้แต่ว่าหันยังบ่ได้เนาะ แสดงว่าหาก็ได้บาดนี้ สนใจทักมาเนาะ ตอนนี้ว่างกำลังค้นหา สนใจอยากหาได้ผัวเนาะตอนนี้ ได้ผัว เราจะได้ผัว แม่น แล้ว ปีนี้อยากได้ผัวปีนี้ค่ะ เออ โอ้ย สงสัยตู้พายสิได้เมียแล้วบาดนี้เนาะ โอ้ย แสดงว่าดวงมาฮอดแล้วบาดนี้ เสี่ยวก็ได้บาดนี้ เสี่ยวทางนี้ก็ได้บาดนี้ โอ้ย กันแล้วเนาะ เออ ซ้ำนัดกันแล้วพังเว้านี่ ผู้สาวไปแฮงจั่นจ่อเขาอีกบาดนี้ บ่ตู้ นะ แต่เก่าสาวนางมาคือบ่เคยได้ยินเว้าแบบนี้แต่เก่า แล้วก็ บัดนี้แล้วเราเว้าหนัก บัดมาเที่ยวนี้แปลกๆเนาะสาวนาง อ๋อ เราว่าจะได้ เออ ได้ยินแม่เฮาจมมาอยากได้ลูกเขย เดี๋ยวนี้อันไหน เออ แม่อยากได้ลูกเขย แต่ว่าไม่แจกเบอร์ใช่เนาะ แล้วเขาก็มาแจกเบอร์เนาะ บ่ แม่เราเฒ่าแล้ว แล้วก็ เออ คันพ่อใหญ่บ่มักก็แจกให้คนอื่นต่อเด้อ เออ คันพ่อใหญ่บ่มักแล้วก็แจกให้คนอื่นต่อเนาะ แต่ตอนนี้กำลังตามหาผู้บ่าวเนาะ ผู้บ่าวโสด พอห้างหรือว่าแม่ เอาเบิด ห้างก็หมายเอาเบิด เอาเบิด ขอเพียงแต่โสด แม่น คนโสดก็เอาเนาะ โอ้ คนบ่โสดก็บ่เอาแล้วเนาะ คนปะเมียก็เอานะ ว่าสิก็ปะเมียมาหา แล้วบ่โสดเลยเนาะ แสดงว่าแม่เฒ่านี่เห็นพ่อเฒ่าเฒ่าแล้วไถไฮ่ไถนาแล้วย่าว่าจะให้หาลูกเขย บ่ได้ลูกเขยเฒ่า เออ โธ่ ในคลิปนี้ เออ 9 ชั่วโมง ลูกเขยก็ไถนาบ่ดี โธ่ บ่ได้ธรรมดาเลยฟังเว้านี่ จ้างเอาไถนา นี่นะ ตัวนี้นะ จะ ดับหลายปานใด นี่ ตัวนี้ระยะเวลาตัวนี้ ไถมื้อหนึ่งเต็ม เอาว่าจะห้าหกไฮ่ มันอ่อนในร่องนาเจ้า เออ อ่อนบ่นาเจ้า อ่อน เพียงว่ามันนา นาฝุ่น เจ้าเคยสิบ่อ่อน เออ ว่าใส่ฝุ่นตลอดได้นะ แล้วพวกงัวจะ คันเอาตู้นี่ ตู้นี่ดำกลางคืนได้ตู้นี่ เออ ก็ฮู้จักแล้วตู้นี่ ฮะ กลางคืนก็จำแฮวาน เจ้าสิไหวบ่ดำกลางคืนบ่ เขาก็นั่งเฝ้าแล้วค่ะ เจ้านั่ง เคยดำบ่ได้ เขาก็นั่งเฝ้านอนเฝ้าแล้ว ได้แล้วว่าพ่อใหญ่เรานั่งเฝ้า ให้นั่งเป็นกำลังใจให้ก็ได้แล้วว่า ตอนนั้นข้อยนั่งเฝ้าผัวข้อยเฮ็ดกับข้าวตอนนั้น นั่งเฝ้าหมดคืน ป้า เฮาผู้เดียว ฟังเว้านะ เฮายัง เออ ดำเนาะ เขาแฮงบ่เฝ้าแล้วว่าเมียปะกัน ดำผู้เดียวก็ได้ ดำผู้เดียว โอ้ย เออ จ้างหมู่โลกา ป้า มันปิ้งดำเลยเนาะ อ้าว ฟังเว้านี่ เต็มที่แล้วนี่ก็ตู้มีเห็นนี่เนาะ เออ ตู้มีนี่สิอิจฉาเจ้านี่จักหน่อยนี่ ยังว่าแล้ว เพิ่นบ่อึดดอก เพิ่นได้แล้ว ได้นี่ได้ ยังบ่ได้ยินข่าวอยู่เดียวนี่ ไปถามเมียนคารองแล้วยังบ่เห็นมาอยู่นี่ เออ บักนี่เนาะ เออ เดี๋ยวมี จังว่าแล้ว สมอยจังว่ามีก็ได้ กะตู้พายสิไปเอาก่อนนี่เต็มที่แล้วนี่ ตู้มีนี่ อ้าว เอากับไปขอให้ได้เลย บ่ เอาก็ได้เนาะ เป็นจั่งใดมื้อนี้นี่ ฮะ ผู้สาวเมือนี่สินอนหลับอยู่บ่มื้อนี้บ่ ผู้สาวคือเว้าพิลึกแท้มื้อนี้นี่ โทรหา ฮะ แล้วสิโทรหาเหรอ อ๋อ ก็โทรหา เบอร์ก็ได้ละ เฟซก็ได้ละ โทรหาแล้ว เฟซกับสาวนางก็ สาวนางมาบ่ เที่ยวนี้ให้งามกว่าเก่า คันพ่อใหญ่มาเอาก็แจกให้เพิ่น ว่าเอาได้เบอร์แล้วไปดองไว้ฮะ บ่ได้ดอง ดองไว้เฮ็ดชมซะ เออ ปีใดเด้จะได้คุย โอเค สาวนางก็ฮับนั่นล่ะวะ พ่อใหญ่โทรมา เออ ฮับ จะบอกว่าเฮ็ดคือบ่ฮู้จักกันนี่ ตอนนี้กำลังตามหาคนเนาะ กำลังฮับอยู่ ตอนนี้อยากคุยแล้วตอนนี้ อยากคุยแล้วเราอะ นอนกลางคืนก็บ่ได้คุยโทรศัพท์นึงบ่เดี๋ยวนี้ฮะ บ่ เงียบ นอนหลับแต่เว็นมาน่ะ มันบ่มีผู้บ่าว คันมีก็คุยอยู่ โอ้ คันมีคุยอยู่แม่นบ่ ตะกี้เนี่ยบอกคุยบ่าวคนไทยเนาะ นี่คนไทยก็ยาแล้ว คนไทยมีแต่ตั๋วแล้วว่ะ ว่าสิโอนเงินโอนไปโอนมาแล้วจนลืมเอาชื่อว่ะ บ่ มื้อนั้นมื้อนี้ มื้อนั้นมื้อนี้ว่าว่ะ สาวนาง อย่าว่าได้ไปตั๋วตู้พาย เพราะว่ายาคนไทยแล้วไปติดต่อกับคนไทยเต็มที่แล้วตู้พายนี่ เพราะว่าอันนั้นตอนผู้บ่าวคนลาวก็ขี้ตั๋วนะตอนนี้หั่น ตั๋วเบิด ผู้บ่าวคนไทย มีแต่คนตั๋ว วัยรุ่นแล้วก็ตั๋วนั่นน่ะ ตั๋วนะ เอาผู้เฒ่าใคร ย่านว่าเจ้าสิไปตั๋วตู้พาย ไปว่ายั่วตู้พายให้มัก ไปว่าไปหาลมผู้สาวไทย อันคนไทย ผู้บ่าวคนไทยเต็มที่แล้วบาดนี้ แค้นอีกแล้วตู้พายนี่ เนาะ เออ ตั๋วบ่ บ่ได้ตั๋ว จังหวะ คันเว้าเว้าอีหลีแล้วก็ตู้พายได้ ตู้พายกำลังอยู่เดียวนี่ ห้าคู่เขาก็ให้รออยู่เดียวนี้ พ่อใหญ่นี่อยากย่านสาวนา ฮะ ย่านบ่ บ่ได้ย่านแหละครับ ย่าน ย่านสาวนางเอาและย่านสาวนางบ่เอา แล้วย่านเราบ่เอา ย่านเราเอาดอก สาวนาง เราย่านเราเจ้าบ่เอานี่นะ เอาเขาพ่อใหญ่ คันมาขอเนาะ ไปขอเนาะ โอ้ ย่านเราบ่เอาแม่นบ่ สาวนางเอาแล้วล่ะ สาวนางคือว่าแล้วสาวนางก็มีลูก โพดบ่น่ะ คือว่าโพด ขอเนาะ เออ ตามที่เขาประเพณีเนาะ แม่น ธรรมดา บ่แพง คันบ่มีก็เว้ากันก่อนเนาะ เออ คันบ่มีแล้วเว้ากันก่อนแม่นบ่ คือว่า กินพร กินพรก็ได้ว่า จะไปหาเงินนำกันก็ได้ว่า ขนาดพ่อข้อยตอนนั้นเนาะ เราว่าทอกน้ำหลัง หรือว่าตอนนั้นเราเอามาเงินล้านหนึ่งซื่อๆ ตอนนั้น โอ้ ฮะ เงินล้านหนึ่งซื่อๆ มานอนนำเฉย จนได้นางนอน แม่ โพดโพนะ ตอนนั้นนะ โพดโพด เงินเช่นพบาลเงินเขาเองตอนนั้น โพด โพด เบิ่งดูแล้วเอาเงินพบาลมาเซ็นเอง พ่อใหญ่ก็จะเฮ็ดแบบฉันละวะ บ่พ่อใหญ่ เอาให้ผู้เฒ่า เอานั่นเนาะ ตอนนั้นเคยมา เนาะ เคยเนาะ บ่ลุก เราเอาครึ่งหนึ่ง ข้อยเอาครึ่งหนึ่งเนาะ ซอยกันตอนนั้น อ๋อ เราซอยกัน เบิ่งดูแล้วเอา มักได้มักกันตอนนั้น ความเรามักเลย อย่าเบิ่งดู อันนี้เราก็มักโต คันพ่อใหญ่บ่มีเจ้าสิซอยอยู่ขึ้นบ่ ซอยคือกันเนาะ เออ คันว่าพ่อใหญ่มัก คันมัก คันใจตรงกันเนาะ เออ คักแล้ว โอ้ พังเว้าเนี่ย สุดยอดเลย ตู้นางเนี่ย สุดยอด ฟังบัดนี้แหละ ฟังแล้วเว้าลูกขาดผู้ชาย 6 ปีแหละ เออ ก็แม่นอยู่เนาะ มันจนว่าสมองจนจะเสื่อมแล้วมันขาดขนาดนั้น ในใจยังอยากไปขอผู้ชายพุ้นแหละเนาะ อันนี้มันโดนในใจจะขอผู้ชาย ฟังเราเว้าดู กำลังเลี้ยงงัวควายอยู่เนาะ เออ สิไปแต่งเอาเขา เขาบ่แต่งเขา โอ้ สิไปแต่งเอาเขาแม่นบ่ แม่น คักนะ เขาบ่แต่งเขา สิไปแต่งเอาเขา มันจังสิได้เนาะ มัน โอ้ สิได้ สาวนางนี่ สิได้ไวอีกเนาะ เออ สาวนางนี่โหดแล้ว สาวนางเขา สาวนาง บ่อยากให้เขาไปแต่งข้อย ก็สิไปแต่งเอาเขา นางโหดแล้ว เออ ฝนสิตกแล้วนะ เออ ใกล้แล้ว อ้าว ใกล้แล้ว โอ้ ขายงัวควายสิไปแต่งเอา แม่น โอ้ย ให้ เว้าดูตู้ เว้ากับผู้สาวดูเดี๋ยวนี้ จักหน่อยผู้สาวสิเมือได้อีกหน่อยเด้ เมือก็เมือแล้ว เว้าเบิ่งหนูเดี๋ยวนี้ เว้ากับ มา แม่ใหญ่ มาแลงบ่แล้วสิเว้า บ่ได้มาหาพ่อใหญ่เฮิงนะ อ่ะ ซื้อเลข ไว้ซื้อ เนี่ย ซื้อกินนะ ซื้อเลขนะ ซื้อกินนะ บ่ได้ให้พ่อใหญ่เฮิงนะ ให้เงินแสนหนึ่งเนาะ ให้พ่อใหญ่ มัดใจผู้สาวนี่ติ บัตรมีก็ให้ บัตรบ่มีก็บ่ได้ให้พ่อใหญ่เอ้ย ผู้สาวก็สิโทรหาดอกมาแลง โทรหาอยู่บ่ โทร อย่าว่าแม่จิริปันบ่คอยตกน้ำ อ๋อ บ่มีดอก โทรนำลูกนี่ดอก โทรนำลูกหลานนี่แหละ นำลูกหลานแล้วก็มีโทรศัพท์ โทรมาก็พ่อใหญ่มาดำนาซอยแน่ว่าซี่ มาดำกับฝนตกพุ่นละวะ ให้พ่อใหญ่มานอนนำพุ่นแหละ ย่านดอกฝนนอนเนาะ ย่านจะบ่ให้นอน บ่ได้ชวนลงงม งมปลาบ่ ปลาในหนองหลายจัง หอยพุ่นเลยเงินงมหนึ่งปลายำนี่ หอยมีบ่น้องจ้ะ หอยบ่อึด หอยบ่อึด มีตึงหอยมีตึงปลา บ่ย่านดอกดำนา สุดยอดเลยสนาม โอ้ย จะได้เป็นสุดยอด ได้เมียบัดนี้แหละ ตู้ไพ่จะได้เมียแล้วบัดนี้ฮะ เอามันลดมันลางเข้าใจเองเนาะ คะแนนชุมเจ้าหักกัน เอาไปดำนานำมันเห็นเป็นหยังเนาะ เฮ็ดนะ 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 แล้วสิไปดำซอยได้ ดำซอยแล้วก่อนนะ โอ้ สิไปดำนาซอยผู้สาวบ่บัดนี้ฮะ แล้วก็ไปซอยกันแล้ว บัดมันเข้ากันห้อยก็ได้เป็นผัวเป็นเมียพุ่นแล้ว ทีนี้ก็ไปลินก่อนแล้วคนเฮาเนาะ ไปอยู่เขาได้กินเนาะ เขาได้เอาคลิปไปสู่ บ่ย่านนะ ของเป็นของไปซอยเนาะ คันพ่อใหญ่ดำนาซอยทั้งดีเลย โอ้ย บ่ได้ย่านดำนานะ สาวนาง พ่อใหญ่มันละสิได้ สิได้ พ่อใหญ่สิมาแล้วรีบบ่ มาแล้วคำบ่นอนมาเอา ฝนตก ยันว่าย่างลัดดอนเลย ย่างลัดดอน บ่ไหวแล้วมันไกลเนาะตู้ ยันว่าใจคือพลอยนางนอนเลย ย่าง ย่างมาแล้วแต่บ้านผมแรงว่าจะนะ ย่างลัดตัด พ่อใหญ่สิตัดอันนี้บ่ได้บ่ ช็อต นายสาวนางเอามาฮอดดึกพอดีฮอดแล้วก็นอนเลย ดึกพุ่นแหละ เอาฮอดก็นอนตะดึกเลยติ แล้วก็มีแต่ย่างนี่มันเนาะ โอ้ย ใครจะว่าเอาพี่บ้ามันจะใช้ย่าง เราบ่ย่านได้พลอยนางนอน เราย่านตัดธงเลยได้แล้ว ก็แม่น แต่บ้านผมแรงมาพี่ก็ไกลเติบเนาะ เราย่านตัดธงเลยเรา พ่อใหญ่ก็ตัดปลาเก็บมาเค็ดมาหอยไปนำแล้วเว้า เราบ่ย่านได้นะ เราบ่ได้ย่างได้ พ่อใหญ่นี่ยังใจบ่ใหญ่เท่าไหร่ พ่อใหญ่นี่ใจไปชิวอยู่ คันคนใจใหญ่เขาย่างตัดปลาโลดนี่ โอ้ ไปเลย เป็นสี่ห้าหกหลัก เป็นที่ดอกเนาะ คนนี้แจ้งบ่ฮอด คนนี้บ่ได้นอนนำผู้สาวหรอก เพราะว่ามันใกล้ บ่ได้นอนนำกันยัง เดี๋ยวคุยกันเนาะ เว้านำกัน บ่ได้นอนคืนมื้ออื่นก็คืนมื้อฮืออีก มันสิไปไส ที่บ้านมันจะใช้เลย ป่าลัดดอน โอ้ย บ่ได้ บ่ได้ ครับ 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 นี่แต่ให้บ่นอนมาเอากับฝนตก มีแต่ให้บ่นอนมาเอาแม่นบ่ ย่านยังดำนา บ่ดำได้อยู่ หากินต้มไก่ต้มกาอยู่พุ่น นี่น่ะ ถ่ายแล้วนี่ เป็นไง แม่ยายโฮมละดำนานเลยบ่ ข้อยก็บ่ได้ไปไกลนะ ผมบ่ไปไกลนะ ข้อยก็บ่ได้ อ๋อ บ่ได้ไป แจ้งมาแล้วก็เฮ็ดหัวเฮ็ดคังเลี้ยงงัวให้หลานเขายังแซม อ่ะ พ่อใหญ่ค่ำเลยเด้อ คลิปนี้ก็จบส่ำนี้เด้อ บ๊ายบาย พ่อใหญ่ก็โทรหาสาวนางเลยเด้อ โสดคือเก่าเด้อ เบอร์ก็ได้แล้ว เบอร์ก็ได้แล้ว มันโทรหาแล้วเห็นอะไร อย่าไปเอาได้สาวนางตัวใหญ่ตัวน้อยได้ พอดีกอดพอดีอุ้มหั่นนะ แม่นแล้ว แม่นๆ เอาใหญ่บ่ได้เด้อ สเปคพ่อใหญ่เนี่ยมักคนอ้วนหรือมักคนจ่อย บ่มัก มักแบบนี้ จะค่อยนะมักเป็นสาวนางนี่ได้ก่อน กอดพอดีหุ้มโลดเนาะ บ่มักนึกอุ้มลุมปันกระโพยหั่นเนาะ โอ้ มักน้อยๆ ส่ำสาวนางนี่ ข้อยก็มักส่ำสาวนางนั่นน่ะ น้อยอีหลีก็บ่เอาอีกแม่นบ่ อ๋อ น้อยนี่ก็บ่เอา พอดี แม่นๆ เนาะ อ่ะ คลิปนี้ก็จบ ตัวอ่ะ บ๊ายบายแล้วเพิ่นว่า อ่ะ ทุกคน ตอนนี้ก็ตู้เฮาก็ค่ำสิไปเลี้ยงงัวแล้ว ไปปล่อยงัวกินหญ้า ปล่อยงัวกินหญ้าเลย ถ้าเบิ่งถ้ารุ่นมือใหม่ทุกคน คลิปใหม่มา ว่าสิเป็นแนวใดทุกคน ระวังความฮักตู้พายกับสาวนางทุกคน ตอนนี้กำลัง มันคงหรือบ่มันคงสิหาผู้ใหม่เนาะ นั่นเห็นบ่ตู้อันสาวนางทุกคน ตอนนี้สาวนางตอดทุกคน สาวนางโสด สาวนางโสดตอนนี้ ถ้าสาวนางสิกลับบ้าน ได้เด้อ โสดเด้อ สิกลับบ้านแล้วบ่บัดนี้ฮะ แม่นๆ สิกลับ แต่สาวนางนี่บ่ได้ธรรมดา สนใจมาไปนำชนะน้องนะ สาวนางบ่ได้ยากเลยสาวนาง ถ่ายรูปขอบเสมอ ขอบเอฟซีมาถ่ายเสมอเนาะ ตอนนี้ต้อง เจ้าจะถ่ายรูปบ่ เฉพาะ ข้อยบ่จักตะกี้นี่คือว่าเห็นมา ถ่ายโลด ถ่ายรูปกับสาวนางทุกคน อันนี้เป็นเอฟซีของสาวนาง เพิ่นมาถ่ายรูป สาวงาม สองสาว มีแต่ผู้งามๆ ทุกคนเลย เอฟซีใครไม่ทำงานเลย งามคือสาวนางอะไร แม่นละ มีแต่รอดูทุกคนว่าเป็นแนวใด ว่าความฮักตู้พายกับสาวนาง คันต่อไปทุกคน ว่าเพิ่นสิฮักจริงหรือบ่ทุกคน ถือว่าคลิปนี้ก็สิได้จบส่ำนี้ก่อนเด้อทุกคนเด้อ ส่วนคลิปนี้ ถ้าชมคลิปหน้าทุกคน ขอกราบคำว่าสบายดี สบายดีพี่น้อง